আমার উস্তাদ মরি গেছইন, কইবা আলী আহমদ ইতা কিতা কয়, এক কথাও বানাইয়া কইয়ার না। আমার এক উস্তাদ মরি গেছইন, এক যুবক ভাইয়ে খালি খাতার তলে "I love you, I love you" কয়। আর অউ বাড়ির মানষে আমরা দুইও মেসাবরে ডাকিয়া নিয়া কইতরা, "হু দেখো আমার ভূতে ধরছে।" আমার হুজুর অত শিয়ান আছলা, ইলিয়াস কারি সাব রাতাবাড়ির, তাইন আছলা দরজার ধারো হুতনো, তাইন কইতরা, "তুমার ফুয়ারে ভূতে ধরছে না, আসলে শয়তানর মুতে চেতার।" আল্লার হাবিবর মায়ার উম্মত অকল, মাত ফাটিয়া দূর অই গেছে গিয়া। কিতার লাগি আমি ঘরর কথা, ইয়ান দেওয়ার কথা, টিভির কথা, ক্যারেম বোর্ডর কথা আনলাম? আল্লায় কইছইন, কিছু ঘররে আল্লায় উচা করার পারমিশন দিলা। এখন মানষে জানিয়া হয়তো কইবো, মনে কয় মোর ঘর উচা অইতো, অমুকর ঘর উচা অইতো। আল্লায় কইছইন, হকল ঘর নায়, أن يذكر فيها اسمه, যে ঘরর মাঝে আল্লার জিকির আজকার, আল্লার নাম লওয়া হয়। কতজনে হুতিতে দোয়া পড়ি, কতজনে হুতিতে বিছনা ঝাড়ি, কতজনে হুতিতে কুল্লি করি, কতজনে হুতিতে মিসওয়াক করি, কতজনে মুসাফিরিত বারইতে মিসওয়াক করি, কতজনে সফরো বারইতে উজু করি, কতজনে সফরো বারইতে দুই রাকাত হাজত পড়ি, কতজনে সফরো বারইতে মা বাপ ভাই বিরাদর মুর্দা অকলর লাগি দোয়া করি। তারা সময় আছে নি? হ্যালো, কিতা করে, ভালা আছো? তুই বাড়ি যা, বেশ দেরি নাই, বাড়ি, বাড়ি, বাড়ি। অউ তো খাসলত তো আমরা মুসলমানর। ইটা অইলো ইহুদ নাসারা খ্রিস্টানর কালচার আইছে আমরার দেশো। হাছা না মিছা? মাতউক্কা না। এই যেন এক সোনার চান বারইছইন, কুন হাল যে করতা আল্লা ছাড়া কইছইন। আন্দাইর রাইত কুয়ার মাঝে চোখা হালাই দিন উল্টায়। যুবক ভাই লক্ষ্য করো, হাসার কুনু প্রয়োজন নাই। গভীর মনোযোগ। এরপরে আল্লায় কইছইন, সকাল আর বিকাল যে ঘরর মাঝে আল্লার তসবি পড়া হয়, ওই ঘররে আল্লার জাতে কইছইন উচা করতায় পারবায়। মসজিদর নাম আয়াতর মাঝে নাই, বয়তুল্লাও নাই, পাঞ্জেগানাও নাই, হরম শরীফ নাই, মসজিদে নববীও নাই, বাইতুল মাকদিসও নাই, মসজিদে কুবাও নাই, মসজিদে জুল কিবলাতাইন তাও নাই। এখন এমন এক বাটে আল্লায় কইলা, ঘর অকলর মাঝে কিছু ঘররে উচা করার পারমিশন, أن ترفع। আল্লায় কইছইন, আমি বুলন্দ করার, أذن الله, আল্লায় অর্ডার দিলাইছইন। কউক্কা সুবহানাল্লাহ। তে ইনো কত আল্লার এক একটা মাতো কত হেকমত আছে। আল্লায় কইতরা ঘর অকলর মাঝে কিছু ঘর, আমরা দুনিয়ার তুকাইয়া কুন ঘর তুকাইয়া বার করমু? এরপরে আল্লার জাতে কইছইন, أن ترفع, উচা অইতো উচা। এখন আপনে কতালা করতা, উচা করতা নি, টিল্লাউরে বানাইতা নি, না গাছো বানাইলিতা, ইতা বার করতা কিলা? ইমাম ইবনে কাসিরে এই আয়াতের ব্যাখ্যার মাঝে লেখরা, একমাত্র অউ ঘর আল্লার জাতর জিকির আজকার অয়, সকাল আর বিকাল যে ঘরো তসবি পড়া হয়, আল্লার নাম লওয়া হয় যে ঘরো, অউ ঘররে উচা করার পারমিশন আল্লায় দিছইন। সকাল আর বিকাল কানো তসবি পড়া হয়? মাতউক্কা। মসজিদো। সুবহানাল্লাহ কইন। ইয়ান বিশ্বাস আছে নি আপনারার যে ইনো আইয়া মানষে রাজনীতির বক্তব্য দিবো নি? মাতউক্কা। 27 বছরর যুদি এক মদখারা আইয়া বয়, তে দেখবায়, ইতা কুনু সময় দেখবায় তুমার থাকি হে যে বালা। ডরায়, কার ঘর ইখান? জোরে কইন কার? অউ ঘরর কথা আয়াতর মাঝে আল্লায় কইছইন, আল্লার ঘর অকলর মাঝে কিছু ঘররে আল্লায় উচা করার পারমিশন দিছইন। হ্রস্ব উ চন্দ্রবিন্দু চ একার চা, উচা। What is the means of উচা? উচা। আমি আমার ই ভাই থাকি, তান থাকি, দুইজন থাকি আমি উচা। আরেক বাবা থাকি আমি চাপর। আপনারা অনো চাইয়া দেখইন, সারার কল্লা সমান নায়, কেউরর বেশ কম আছে। অউ তো একটা উচা। এক বাড়ি চাপরো আছে, ইখান চাপর, আরেক বাড়ি উচা, অটাও তো উচা। তে উচা শব্দর মিনিং কিতা? আল্লার ঘররে উচা করবা, কিলা করবা? উপরেদি বাঁশ দি জুড়া দিয়া উচা করানি, দুতলা পাঁচতলা নি? বুলে না। ইমাম ইবনে কাসির রহমতুল্লাহ আলাইহি ফরমাইন, بتطهيرها من الدنس واللغو। আল্লার ই আয়াতরে ইমাম কুরতুবী রহমতুল্লাহ আলাইহি বয়ান আনছইন। আল্লার ঘররে উচা করার নিয়ম অইলো, কানুন অইলো, আল্লার ঘররে দুনিয়ার মাত কথার নজাসত থাকি দূরই রাখার নাম উচা করা। আচ্ছা, কইন চাইন অখন, উচা শব্দ গেলো কুনবায় আর অর্থ অইলো কুনবায়? হ্যাঁ? উচা শব্দটা, হ্রস্ব উ চন্দ্রবিন্দু চ একার চা, উচা। উচা শব্দর অর্থ ইখান তো কুনু বেটায় কাটিয়া ফালাইতা পারতা নায়। অউ তো মোবাইল থাকি যগ উচা। ইখান যে কুনু ব্যক্তিয়ে জমিনো কাটি ফালাই দিবা, ইলা তো রেকর্ড নাই। এই আয়াতর ব্যাখ্যাত ইমাম ইবনে কাসিরে কইতরা, ইমাম কুরতুবীও কইতরা যে আল্লার ঘররে উচা করার নিয়ম কিতা, কানুন কিতা, সূত্র কিতা? বুলে, "বিতাতহিরিহা মিনাদ দানাসি ওয়াল লাগবি", দুনিয়ার মাত কথা আর নজাসত থাকি আল্লাহর ঘররে পবিত্র রাখার নাম আল্লাহর ঘর উচা করা। বাবা, ই ঘরো দুনিয়ার কুনু মাত অইতো না, আর নজাসত ই ঘরো পড়তো না। সুবহানাল্লাহ কও। আমরার মানষে করিয়া যদি ফেনো চড়ি যায় গিয়া জিয়ত, সফো, তে ইটা কিতা করতা? আপনার রুমাল থাকলে ওটারে দাফন করতা। ই দাফনর অর্থ অইলো ওগু মুছি ফালাইতা। মানষে দেখবা ওলা নমাজো বই রইছে, রুকুর হালতো বই অত অত করে। আরে, আপনে দেখইন না, আপনে চাইয়া দেখইন জানি, আমরা নমাজে কাম করে না কিতা লাগি? আসে না, মনে আসে না। এর বাদে দেখবা নমাজো লাগছে, এখন উবাইয়া পড়ের, অত অত পড়ের, পড়তে পড়তে অত অত করবো। ও আচ্ছা, ও কিতা অইলো? আরেকজন মানষে দেখিয়া যে যদি বুঝবায় তুমি নমাজো নাই, ওটারে তো আমলে কসির কয়, আপনার নমাজ শেষ, বাতিল অই গেছে। আপনে আল্লাহর কাছে খাড়া অইছো। ইনো ই তুলা বাদে যে মিউজিক টাকা উঠিস যায়, ইখান হুকাইতে, ইখান হুকাইবার লাগে না। ইনো আল্লাহর সামনে উবাত, সুবহানাল্লাহ কই। এর লাগিয়া প্রকৃত ইমাম ইবনে কাসিরে লেখছইন, কোন এক, ভুলি গেছি গিয়া, কোন এক মুফাসসিরে লেখছইন, পাঁচ ওয়াক্তর নমাজ যে ব্যক্তি সুন্দর অই যায়, জীবনে যদি আর কুনু আমল করতেও না পারে, তাহলে তার জীবনর হাজার হাজার আমল তার পাঁচ ওয়াক্তর নমাজো ঢুকি যায়। নমাজ যদি পড়িলায়, মানষে গিল্লা করতো নায়। নমাজ প্রকৃত পড়ি গেলে হিংসা করতো নায়। নমাজ প্রকৃত পড়ি লাইলে পরার পরির মানষর ইজ্জত খাইতো নায়। নমাজ প্রকৃত পড়ি লাইলে আইট দিত নায়। প্রকৃত নমাজি যদি অই যায়, তে আরেকজনর বালা দেখলে তার মন বালা রাখবো, বাদ আনতো নায়। প্রকৃত নমাজ পড়ি লাইলে রাস্তাত যদি আলি সাপ এগু মরা থাকে আর গন লাগে গন, তে হে ছোট এগুদি ধরিয়া কইবো, "গুতা ফালাইবা, হুনছি রাস্তা সাফ করা ইমানর অঙ্গ।" তাকে মেইন রোডো হিয়াল মারে, কুকুর মারে। সারা কিতা আমরার হিন্দু ভাইয়াইন্তর অঞ্চলেদি রাস্তা নি, মুসলমানর রাস্তার সামনে কিতা নেউল মরে না নি, উন্দুর মরে না নি? ইগু যে গন রাস্তার ঘাটো খাটকা পড়লো, ইটা তো রসুলুল্লায় হাদিসর মাঝে কইছইন, অগু হরাইয়া ফালাও যদি তে তুমার ইমান বাড়ি যায়। 18 দিন থাকে হিয়াল আমরার বাড়ির সামনে রাস্তাত সেফটা, যাইতে সময় কইবো, "ইবা ইবা।" ইলা বউত মুসলমান আমরা আছি, কিন্তু তার কর্তব্য কিতা? তার বাড়ির ধারো থাকলে কুদাল লইয়া গিয়া অগু দাফন করতো। আল্লার রসুলে কইছইন, রাস্তা সাফ করি দেওয়া মুসলমানর ইমান বাড়ে। আমরার হুরুতায় কিতা করইন? আমরার হুরুতার এক খাসলত আছে, দুড়া মারিয়া খালি অত অত করইন। অউ দেখবে আখতা ঢং করি কইবো, "ও বাড়ির বাল্লাত ফালাই দেই।" তোরে কে কে অর্ডার দিত তার বাল্লাত ফালাইতে? গাড়স না, মুসলমান তো তুই। কুদাল আনস না, টাটা কুদাল 200-250 টেকার দিল, আর অর্থ অইলো খালি তোর লু তুলা আর আলি ফালানি নি। শরীয়তো কুদাল কামো লাগি যিবো, তুই দেখস না। তুই কইতে সময় আপনারারে নায়, বেজার অইবা না। আমি নিজে দেখি না। আইজ যুদি কুদাল দি গরু জবো করা অইতো, তে কিতা অইতো আছলো? কত যতন থাকলো অনে কুদালর। যে দা দি গরু জবো করা অয়, ই দা দি তো অনেক সময় সাপ বিচ্ছু মানষে বাদ বাদ জিনিস কাটি ফালাই দে। তে এখান দি গরু জবো কি? মুরগ জবো কি? সারা আপনার দিলর মাঝে, আপনার দিল পরহেজগার, সমস্ত পৃথিবী পরহেজগার। দিলও আপনার খসড়া, দিলও আপনার হিংসা, আস্তা পৃথিবীত দেখবায় তুমি হিংসা। দিলর মাঝে রোজা খাইয়া করায়, আস্তা পৃথিবীর মানষে খাইতরা। দিলর মাঝে পরহেজগারি থাকলে এক মানুষ বাজারো গিয়া যুদি রোজা ধরি ধরি যায়, হে দেখবো সারা পৃথিবীর মানষে রোজা ধররা। আর খাড়া গিয়া দেখিয়া কইবো, "হউ তো পর্দার আড়ালে হগিয়ে খার।" হি সময় তো এগুর নিয়ত থাকবো, যেন পর্দা দেখবো, দেখবো ভিতরে কুনুগু আছইন নি। অর্থাৎ তার লগর খাড়া কুনুগু আছইন নি খাইতো। আর রোজা ধরনেওয়ালায় যেবায় বারইয়া দেখবো মানষে ধররা, সবর মুখেদি চাইতে দেখা যাইবো বেজারি মুখামুখ। হে কইবো, "চাচায় ধররা, নানায় ধররা, আমি কেনে রোজা খাইতাম?" আর একটা বলদ আছইন, নিজর বেটিন্তরে ফিটিয়া কইন, "ভাত দেস না তে যাইমু গিয়া।" ইলা রেকর্ড আছে আমরার দেশো। আল্লায় ইতা হরাইয়া দিলাইছে, এখন কিছু হরাইছে, আর জানি না অইন্য বায় থাকলে আল্লায় মাফ করতো, আল্লায় হরাইয়া দিতো, কউক্কা আমিন। ইতা রেকর্ড আমরা দেখাইতাম পারবো। ওয়াজ খালি অউ ঘরর সম্মান যদি গাঁওর মানষে আমরা তামাম মুসলমানে দিয়া যাইতাম পারি, জীবনে আমার মনে হয় কিচ্ছু লাগতো নায়। কারণ এই ঘর যদি আপনে মানিলাও, এই ঘরর সম্মান বুঝিলাও, এই ঘরর খোরাক বুঝিলাও, তে তো আপনার হকলতা ঢুকি যারগিয়া। প্রকৃত নমাজ পড়লে তো আপনে জকাতও দিবায়, প্রকৃত নমাজ পড়লে তো হজও যাইবায়, প্রকৃত নমাজ পড়লে তো বইন ভাগ্নির ইজ্জত বুঝবায়, প্রকৃত নমাজ পড়লে হুরুতার ইজ্জত বুঝবায়, প্রকৃত নমাজ পড়লে হউর হড়ির ইজ্জত বুঝবায়, প্রকৃত নমাজ পড়লে লেনদেন বুঝ পাইবায়, প্রকৃত নমাজ পড়লে গান্দা বান্দা বেপর্দাই দেখলে আপনে হরি দিবায়। হে নমাজও পড়ে, হে কয়, "I love you." নাউজুবিল্লাহ কইন। আমার উস্তাদ মরি গেছইন, কইবা, "আলী আহমদ ইতা কিতা কয়?" এক কথাও বানাইয়া কইয়ার না। আমার এক উস্তাদ মরি গেছইন, এক যুবক ভাইয়ে খালি কাতার তলে "I love you, I love you" কয়। আর অউ বাড়ির মানষে আমরা দুইও মেসাবরে ডাকিয়া নিয়া কইতরা, "হউ দেখো আমার ভূতে ধরছে।" আমার হুজুর অত শিয়ানা আছলা, ইলিয়াস কারি সাব রাতাবাড়ির, তাইন আছলা দরজার ধারো হুতনো, তাইন কইতরা, "তুমার ফুয়ারে ভূতে ধরছে না, আসলে শয়তানর মুতে চেতার।" কিতা বুঝাইছো? তে বউত ফুড়িন্তে, আল্লায় মাফ করউক্কা, বউত ফুড়িন্তে ইতা বউত সময় বেলক করইন। দেখবা, ডাক্তর আইলে তাই ডাট্টা, তাইর লগর, আল্লায় মাফ করউক্কা, আমি বারবার কইয়ার, আর তাই যুদি এক মেসাবরে ভালা পায়, দেখবা এইন মিঠা তেল নায়, এইন যুদি খেরাস্তলো ফু দেইন তে তাই ভালা অইযায়। আমরা দেখিয়া কইয়ার, আমার মাতে বেজারি আনবা না, আমি কেউরে টার্গেট করি কইয়ার না। আমরার এক ছাত্র মিরাবাড়িত আছলো, মারতে মারতে মাতে না। আমরার হুজাইর মেসাবে গিয়া যেই সময় নাকর গুড়িত সলই দিয়া বারুদ মারতা, অউ সময় কইতো, "এহ।" বাবা, আগ্নির লগে আগুন লাগে। যাইন আগ্নি লগে খেলা করো, একবার আগ্নির দারো আত দি দেখিলি। যাই হোক, ওয়াজ মনে হয় কড়া অইযার না নি? না, গতবারই মুখ বানাইলিছইন দেখি। ডর করে মারতে আইজ খাইল। সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু।